국토녹화 사업 50주년의 찬란한 성과 대한민국 100대 명품숲 푸른 참나무가 빽빽한 울산광역시 울주군 소오리 참나무 숲입니다. 울주 소오리 참나무 숲 속에는 어떤 보물들이 숨어 있을까요? 강직하게 자라나는 참나무 천연림 전나무와 잔나무 인공림 한국과 독일에 산림 전문가와 산림 소유자가 함께한 산림 경영 협업의 자랑스러운 성과 산림 경영 관리를 위해 설치된 인도 그리고 소중한 자연의 유산을 품은 울주 소오리 참나무 숲 그 자체로 우리의 포물입니다. 울주 소오리 참나무 감사합니다.